హాయ్ ఫ్రెండ్స్ అండ్ వెల్కమ్ బ్యాక్ టు ద ఛానల్ ఎక్స్ప్లోర్ విత్ నన్ను అగైన్. సో ఈరోజు వచ్చేసి డేట్ 26th January అనమాట. 26th January అంటే ఏదో తెలుసు కదా. సో ముందుగా అందరికీ హ్యాపీ రిపబ్లిక్ డే అనమాట. మీరు కనుక నా వీడియో ఫస్ట్ టైం చూస్తున్నట్లయితే నా గురించి తెలుసుకోవాలనుకుంటే మాత్రం నా పేరు వచ్చేసి నందాన్, మా ఊరి పేరు వచ్చేసి పీలేరు అనమాట. ఆంధ్రప్రదేశ్లోని అన్నమయ్య డిస్ట్రిక్ట్లో ఒక చిన్న టౌన్. అండ్ బై ప్రొఫెషన్ నేను వచ్చేసి ఒక సాఫ్ట్వేర్ ఇంజనీర్ అండ్ బెంగళూరులో అయితే ఉంటాను అనమాట. ఇంకా వీడియోలోకి వెళ్ళిపోతే ఈరోజు వీడియో వచ్చేసి అంటే లాస్ట్ వీక్ నా ముందు వీడియో చూసినట్లయితే మీరు ఒకవేళ చూడనట్లయితే మన వీడియోస్లో ఉంటుంది, వెళ్ళి చూడండి. టీవీఎస్ రానుంది 4th సర్వీస్ కాస్ట్ గురించి ఎంత అయింది ఏంటనేసి. సో అప్పుడైతే నేను చెప్పిన చైన్ నాయిస్ అయితే సర్వీస్ తర్వాత కూడా ఏం మారలేదనేసి. చైన్ నాయిస్ అయితే ఉంది, అంటే ముందు నుంచి అయితే ఉంది చైన్ నాయిస్, కాకపోతే ఇప్పుడు మరీ ఎక్కువైంది అనేసి అంటా ఉన్నాను. నేను ఆ వీడియోలో చైన్ కూడా అప్ అండ్ డౌన్ ఉంది, చైన్ మారవాలనేసి. కాకపోతే అప్పుడు సెంటర్లో టెక్నీషియన్ వచ్చేసి ఏం అవసరం లేదు, బాగానే ఉందన్నాడు. సో దాని గురించి అయితే నేను ఇంకా చేంజ్ ఏం చేయించలేదు అనమాట. తర్వాత నేను ఇంటి దగ్గర నుంచి 1 week తర్వాత బెంగళూరుకి అయితే వచ్చేటప్పుడు విపరీతమైన చైన్ నాయిస్ అనేది ఒక డిఫరెంట్ సౌండ్ రావడం అయితే మొదలుపెట్టింది. సో దానికోసం అనేసి నేను మళ్ళీ ఇక్కడ సర్వీస్ సెంటర్కి అయితే వెళ్ళాను. అండ్ వాళ్ళు చెక్ చేసి చైన్ స్ప్రాకెట్ పోయింది, మారవాలనేసి అన్నారు, తీతంతా ఇరిగిపోయినాయి అనేసి అన్నారు. సో దానికోసం అది ఎంత అయింది అండ్ దాని తర్వాత చైన్ నాయిస్ ఉందా లేదా పోయిందా దాని గురించి మాట్లాడడానికి అయితే ఈ వీడియో చేస్తున్నాను అనమాట. నార్మల్గా ఇది రూమ్లో కూర్చొని కూడా చేయొచ్చు, కాకపోతే ఎక్కడ తయారయ్యారా మీరంతా. చూడండి, రూమ్లో కూర్చొని చేసేదానికంటే ఇలా రోడ్డు మీదకి వచ్చి అలా ఒక రౌండ్ వేసి చెప్దాం అనిపించింది అనమాట. సో దానికోసం అయితే బయటకు వచ్చాను. నేను ఇంకా మా ఫ్రెండ్ కలిపి అలా హుస్కోట్ హైవే మీద వరకు వెళ్దాం అనేసి ప్లాన్ వేసి వెళ్తున్నాం అనమాట. అలాగే మనోడిదైతే హంటర్ అయితే ఉంది, రాయల్ ఎన్ఫీల్డ్ హంటర్ 350. దాన్ని కూడా ఒక షార్ట్ అండ్ సింపుల్ రైడ్ రివ్యూ అండ్ ఆల్సో ఓనర్షిప్ రివ్యూ కూడా తీసుకుందాం. ఇప్పుడు అయన్నొద్దు, పాయింట్కి రా. మ్యాటరు ఇంకా చైన్ స్ప్రాకెట్ గురించి మాట్లాడితే చైన్ అయితే మార్చేశారనమాట. మార్చేయమని చెప్పిన, అది ఇరిగిపోయిందని చెప్పిన తర్వాత ఇంకేం చేస్తాం, మనం ఏం చేయలేం కదా, తప్పదు. ఇంకా తీతంతా పోయినాయని చెప్పిన తర్వాత ఖచ్చితంగా మార్చాల్సిందే కదా. బైక్లో మెయిన్ పార్ట్ చైన్ కూడా ఒకటి. ఇంకా ప్రైజెస్ గురించి మాట్లాడితే ఇప్పుడు బిల్ వచ్చేసి నేను ఇక్కడ స్క్రీన్ మీద అటాచ్ చేస్తాను, మీరు చూడొచ్చు. చైన్ స్ప్రాకెట్ మొత్తం చేంజ్ చేశారనమాట. అదొక 2500 సంథింగ్ ఎంతో అయింది. అండ్ మన బ్యాక్ సైడ్ డిస్క్ బ్రేక్ పైన ఒక ప్రొటెక్టర్ ఒకటి వస్తుంది అనమాట, డస్ట్ ప్రొటెక్టర్ ఒకటి, ప్లాస్టిక్, ఇది బ్లాక్ కలర్ది. అదైతే నాది ఎక్కడో మిస్ అయిపోయింది. తిరుపతి సర్వీస్ సెంటర్లో అయితే అది అవైలబుల్ లేదు. సో ఇక్కడైతే అవైలబుల్ ఉంది, అది కూడా మార్చేశారు. అదొక 80 రూపీస్ ఏమో అయింది. తర్వాత ఏవో అబ్జర్వర్స్ అని ఏదో వేశారనమాట, అది ఎంతో 130 ఎంతో చేంజ్ ఎంతో ఉంది. సో దీని మొత్తం చైన్ స్ప్రాకెట్ చేంజ్కి వాళ్ళు లేబర్ వచ్చేసి ఒక 350 రూపీస్ అరౌండ్ అంత వేశారు. మొత్తం కలిపి 3400 రూపీస్ అయింది బిల్లు చైన్ స్ప్రాకెట్ చేంజ్కి. చైన్ స్ప్రాకెట్ చేంజ్ అవ్వగానే బైక్ అసలు మామూలుగా లేదనమాట. నాకే అసలు అంతకుముందు అయితే తోలాలంటేనే మంచిగా అనిపించేది కాదు. కానీ వన్స్ ఆ చైన్ స్ప్రాకెట్ చేంజ్ చేసేసిన తర్వాత మాత్రం బైక్ అయితే అసలు మామూలుగా లేదు, అరుపులు అయితే ఉందన్నమాట. అసలు ఇంక మామూలుగా ఉండదు మనతో. ఏంటో మరి అసలు ఇప్పుడు చూసారు కదా, అసలు మామూలు ఉరకట్లేదు అసలు. అంతకుముందు అయితే పాత చైన్ ఉన్నప్పుడు అసలు బైక్ అసలు ఇంత కాన్ఫిడెన్స్ వచ్చేది కదా నాకు పోదాం అనేసి. ఏదో ఒక రకంగా ఏదో డిఫరెంట్, ఏదో ల్యాగ్ ఫీల్ ఉండేది. అరౌండ్ 11,900 అంటే సరేలే రఫ్గా ఒక 12,000 అనుకోండి. 12,000కి అయితే చేంజ్ చేయాల్సి వచ్చింది. పాత చైన్ బై బై చెప్పాల్సి వచ్చింది సమయం అయితే వచ్చిందనమాట నాకైతే. మీరు ఎవరైనా చేంజ్ చేస్తుంటే ఎన్ని కిలోమీటర్స్ చేంజ్ చేశారు అండ్ ప్రైస్ ఎలా అనిపించిందో కమెంట్ అయితే చేయండి. ఒక చిన్న స్ట్రెచ్ అయితే లాగుదాం. మామూలు ఉండదు మరి కొత్త చైన్తో. చూసారా, సడన్గా 5th గేర్ నుంచి నేనైతే 3rd గేర్కి వచ్చాను. అది సూపర్ కోచ్ వాళ్ళ అడ్వాంటేజ్.
రాయల్ ఎన్ఫీల్డ్ హంటర్ అయితే మనం క్విక్ ఓనర్షిప్ రివ్యూ అండ్ క్విక్ రైడ్ ఇంప్రెషన్స్ నెక్స్ట్ వీడియో అయితే రిలీజ్ చేస్తా. అది కూడా ఇవాళ రికార్డ్ చేస్తా. చూసారు కదా, కలర్ కూడా మామూలుగా లేదనమాట. ఈ కలర్ అయితే బాగుంది, క్లాసీ లుక్ అయితే ఉందన్నమాట. యాక్చువల్ అయితే దానికి మన రోనన్కి కంపారిజన్ చేయకూడదు. అది ఒక 350cc మిషన్ అండి, ఇది ఒక 200cc సెగ్మెంట్లో మిషన్ కదా. కాకపోతే రెండు ఆల్మోస్ట్ చూడడానికి సేమ్ క్యారెక్టర్ ఉన్నట్టున్నాయి కాబట్టి అందరూ వీటి రెండింటికి కంపారిజన్ పెడతారు అనమాట. సరే, ఇంక మనం కూడా ఇవాళ చేసేద్దాం. బైక్ ఎలా ఉందో చెప్పేస్తానండి మీకు. సో వీడియో నచ్చినట్టయితే లైక్ వేసుకోండి, అలాగే మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ అయితే చేసుకోండి. సరే తరలే, ఎన్నెన్నో అనుకుంటాం, అన్నీ జరుగుతాయి ఏమిటి? అసలు ట్రాఫిక్లో రోనన్ అయితే అసలు ఆడుకోవచ్చు అనమాట. గేర్ షిఫ్ట్స్ అబ్బా, ఇది కూడా చెప్పాలి మర్చిపోయినా. చైన్ స్ప్రాకెట్ మార్చిన తర్వాత వాళ్ళు ఇది క్లచ్ కూడా కొంచెం అడ్జస్ట్ చేసినట్టున్నారు. అసలు గేర్ షిఫ్ట్ అయితే మళ్ళీ ఇంకా అసలు బటర్ సాఫ్ట్. అసలు ఇది మామూలుగానే చాలా సాఫ్ట్గా పడతాయి అనమాట రోనన్కి గేర్స్. ఊరికి అలా టచ్ చేసి పడిపోతాయి. బట్ ఒక కొత్త ఫీలింగ్ ఉంది, మళ్ళీ కొత్త బైక్ ఫీలింగ్. చేంజ్ చేసిన వెంటనే సర్వీస్ చేసినప్పుడు కూడా నాకు ఆ ఫీల్ రాలే. సర్వీస్ కాస్ట్ తక్కువైందని సంతోషపడినాం అనమాట. అప్పుడు ఫోర్త్ సర్వీస్ అప్పుడు చైన్ బ్రేక్ ఇచ్చేపాటికి ఇంకేం చేయలేం. వేరెంట్ టైర్ పార్ట్స్ నార్మల్ అది, కాకపోతే కొంచెం తొందరగా పోయినట్టు అనిపించింది నాకు. ఇంకా సరే, మనం ఆడ ఇక్కడి నుంచి ఇంటికి పోతే మనం ఏమైనా లోకల్లో 60s 80s కొట్టేటోళ్ళమా లైఫ్ వస్తుంది. ఇంకా మనోడు హంటర్ వేసుకుని అయితే అసలు ఆగట్లేదు అనమాట. మనం కూడా ఆగొద్దు. ప్రస్తుతానికైతే చైనాస్ ఏం రావట్లేదు అసలు. చూద్దాం, నేనైతే మార్చి నాకు తెలిసి ఒక 10-15 కిలోమీటర్స్ ఏమో తిరిగిన అంతే. చూద్దాం, ఇంకా కొన్ని కిలోమీటర్స్ తిరిగిన తర్వాత ఇంకా ఏమైనా చైనీస్ మళ్ళీ వస్తుందా, సో చైనీస్ అనే ఇష్యూ పోయిందా అనేది ఫ్యూచర్ వీడియోస్లో అయితే అప్డేట్ ఇస్తా. మంచిగా క్రికెట్లో ఆడుకుంటున్నారు ఇక్కడ. ఎంజాయ్ పాండగో బ్రోస్. నేనైతే హొస్కోట్కి వెళ్ళి అక్కడ ఏదో ఒకటి తినేసి అలా హైవే మీదకి వెళ్ళి ఏదో ఒక మంచి సర్వీస్ రోడ్ తీసుకొని ఒక చిన్న ఫోటోషూట్ తీసుకొని మళ్ళీ వచ్చేద్దాం. అంటే హంటర్ది వీడియో కూడా తీయాలనుకోండి. సౌండ్ అసలు మామూలుగా ఉండదు. ఉంది రానింగ్ సౌండ్కి ఎవరన్నా ఫ్యాన్స్ ఉన్నారా ఉంటే కమెంట్ వేసుకోండి. మంచి ట్రిప్ వీడియోలు ప్లాన్ చేస్తున్నాను అనమాట, కాకపోతే టైం కుదరట్లేదు. ఆల్రెడీ ఇంతకుముందు వీడియోస్లో అప్డేట్ ఇచ్చిన కదా, ఈ ప్రాజెక్ట్లో మొత్తం తలనొప్పి ఒక వారం అయిపోగానే 1 month తర్వాత గట్టి ట్రిప్స్ అయితే ప్లాన్ చేద్దాం. గట్టి ట్రిప్స్ అంటే లడాక్ ఎక్స్పెక్ట్ చేయగలండి మీరు. చూసారా సార్ డబుల్ యాక్షన్. ముందు మనం దగ్గరలో ఉన్నవైతే కవర్ చేద్దాం. మనం మల్లప్పకొండ వెళ్ళినాం కదా, అలాంటి కొంచెం అండర్ రేటెడ్ ప్లేసెస్, కొంచెం మంచిగా ఉన్న ప్లేస్లు అయితే కవర్ చేద్దాం. ఎక్కువ ఆల్రెడీ ఇప్పుడు నంది హిల్స్ ఇలాంటి ప్లేసెస్ అయితే అన్నీ తెలిసిపోయినాం అందరికీ. అక్కడికి వెళ్ళిన జాతర తప్పితే ఏం ఉండదు ఇంకా. అంతేగా వెళ్ళి జాతర చూసుకొని జనాలను చూసుకొని రావాలి అంతే. సో అలాంటివి కాకుండా మంచి ప్లేసెస్ అయితే వెతికి కొన్ని పెట్టున్నాం అనమాట. ఒక 1 month తర్వాత అయితే చూద్దాం. అండ్ వీలైతే తొందరలో నేను ఒక ఈ RTR 310 అండ్ RR 310 రెండు కూడా షోరూమ్కి వెళ్ళి టెస్ట్ రైడ్ చేసి రైడ్ రివ్యూలు అయితే పోస్ట్ చేద్దాం అనుకుంటా ఉన్నాం. మరి కుదిరితే చూద్దాం. ఇక్కడి నుంచి ఇటు రైట్కి వెళ్ళిపోవచ్చు. రైట్కి వెళ్ళిపోదామా? వదిలే, మళ్ళా వాడు ఒకడు ఉంటాడు అక్కడ, ఎందుకు రిస్క్. ముందుకెళ్ళి యూటర్న్ వేసుకొచ్చుకుందాం. యాక్చువల్గా అటు నుంచి అటు వెళ్ళిపోవచ్చు అనమాట. ఈ బ్రిడ్జ్ కింద అయితే దూరం వెళ్ళిపోతూ ఉన్నది, అక్కడ దారి ఉండే. ఇప్పుడు అదైతే రోడ్డు ఏదో కన్స్ట్రక్ట్ చేస్తున్నారు కాబట్టి అది క్లోజ్ చేసినారు. చాలామంది అటు రాంగ్ రూట్లో వెళ్తున్నారు. లేదంటే మనం ఇటు చాలా ముందరికి వెళ్ళి మళ్ళీ యూటర్న్ వేసుకుని వెనక్కి రావాలి. సరే, మనకు రిస్క్ ఎందుకు కానీ యూటర్న్ వేసుకుని వెనుక్కొద్దామని చెప్పేసి వెళ్తా ఉన్నాను అనమాట. అరే ఇదమ్మా, ఏంద్రో ఇది? ఇదంతా ట్రాఫిక్కా? ఇది నేను చూడలే. రాకపోతే ఎందుకురా నీకు ఆ ట్రాఫిక్ చూసావు ఎలా ఉందో? ప్రతిదానికి ఓవర్ ఎక్స్ప్రెషన్. అటు కొంచెం దూరం వెళ్ళిపోకుండా అంతమంది వెళ్తానంటే బొకడాగాడివి. ఏంటి బ్రో
సర్లే వచ్చేసిన తర్వాత ఏం చేస్తాం ఇంకా. చూసారా గేర్లు ఎంత అసలు గేర్ వేసినట్టు కూడా తెలియదు మీకైతే, అలా ఉంటుంది. మరి RR310లో ఎలా ఉందో నాకు తెలియదు. RR310లో కొంచెం హార్డ్ షిఫ్ట్స్ అని విన్నా నేను. దీంట్లో అయితే మాత్రం చాలా అంటే చాలా స్మూత్గా పడతాయి. చూసారా ఇప్పుడు మళ్ళీ 4th గేర్ నుంచి 5th గేర్కి మళ్ళీ మారాను. 4th 5th అలా అంటే అలా అయిపోయింది అనమాట రన్నింగ్తో. అట్లుంటుంది మనతో. ఇక్కడి నుంచే మొదలు పెట్టారంటారా? నీకు కావాల్సిందేలే. బ్రేకులు కూడా బాగానే ఉంటాయి, మామూలుగా లేదు బ్రేకులతో కూడా. మొదలు ట్రాఫిక్ మొదలు 5th 4th 3rd 2nd అది అంటే ఇంజన్ బ్రేకింగ్ అంటారు అనమాట. నార్మల్గా ఈ స్లిప్పర్ క్లచ్ లేని బైక్స్ అయితే మాత్రం అక్కడ ఏమవుతుందంటే రియర్ వీల్ లాక్ అయ్యి కింద పడిపోతాం. దీంట్లో మనకి స్లిప్పర్ క్లచ్ ఉంది కాబట్టి ఆ ప్రాబ్లం ఉండదు. దేనికి బ్లాక్ అయింది ఇక్కడ ఇంతసేపు? మనోడు ఎక్కడ ఉన్నాడు అసలు? వెళ్ళిపోయాడా? వస్తున్నాడులే. దేనికి బ్లాక్ అయింది? ఓకే, హైవేలో నుంచి అన్నీ కూడా ఇటు వెళ్ళాలి. ఇదే రోడ్ కన్స్ట్రక్షన్ జరుగుతుంది. ఇది లేకుండా ఉంటే మనం ఇక్కడికే చేసేట్టు ఉంటాం డైరెక్ట్గా. కానీ అసలు ఈ ఎండ అయితే అసలు మామూలుగా లేదు, తిరిగిపోతుంది. అదే హంటర్ కొంచెం హీట్ వస్తుందేమో మరి. అయితే 350cc ఇంజన్ కదా, అయితే మనకేమంత అనిపించట్లా. ప్లస్ మనకి దీంట్లో ఆయిల్ కూలర్ కూడా ఉంది, దాంట్లో అయితే అది కూడా లేదు, ఖాళీ ఎయిర్ కూల్డే. మొత్తం ట్రాఫిక్కే, అంత ట్రాఫిక్ మయం అనుకోవాలి. ఇక్కడ పాట పాడతాం అనుకున్నారా? వద్దులే, భయపడతారు. ఇక్కడ కలుస్తుంది మళ్ళీ హైవేకి. నాకు చెప్పినా కదా, లెఫ్ట్ తీసుకుని రాంగ్ రూట్లో వచ్చేస్తే మాత్రం ఇక్కడికి వచ్చేస్తాం అనమాట. కాకపోతే కొంచెం రిస్క్ అనే చెప్పాలి, హైవే కదా, అటు నుంచి వస్తుంటే వెహికల్స్ ఫుల్ స్పీడ్గా అటు దూరాలంటే మాటలు కాదు. సర్లే, ఎలాగో మొత్తానికి అయితే ట్రాఫిక్ తట్టుకొని వచ్చేసాం కదా, ఇంకెందుకు దాని రచ్చా. సో ఇదన్నమాట వీడియో. ఇక్కడైతే ఎండ్ చేస్తూ ఉన్నాయి వ్లాగ్ నచ్చితే మాత్రం ఒక లైక్ వేసుకొని ఛానల్ సబ్స్క్రైబ్ అయితే చేసుకోండి ఇలాంటి మరిన్ని వీడియోస్ కోసం. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.